কলেমা কালাম ভাই, আমার কিছুর দরকার নাই। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতু। দেখছইন একটা ভন্ড কিতা কর, তার কলিমা কালামর কুনু কিচ্ছুর দরকার নাই। মাফ পাইবে রে বেটা, মাফ পাইবে। ও মুখো দিয়া তোরে আমি পাইলে ও মুখো দিয়া প্লাস দি তোরে টুটাত লাগাইলাম, বুঝছত নি? আমরা খানিরও মনে কয় মাসে মাসে অত নতুন নতুন আইটেম বার অয় না, বাংলাদেশ খানি নতুন নতুন দল মাসে মাসে বার অইন। ইতারা কিতা করতায় যেন কও চাইন, ওলা প্লাস দি মুখ ধরিয়া তারে বান্ধিয়া একবারে গাঙ্গো নিয়া ফালাও না কেনে দরিয়ার মধ্যে, হ্যাঁ? তুমরা রে বা ইনো তারে বাড়ারা করে জানলাম বইন একজন আরো বেজান মানুষ দেখিয়া। ইতায় তো গরু ছাগল, হে একজন গরু ছাগল, আরো কয়জনরে গরু ছাগল তারে বানার। এ তো মূর্খ, আরো তারে মূর্খ বানার। কর কলিমা কালামর বুলে দরকার নাই, আল্লার গরু ছাগল। ইগু কিগু, ইগু মানুষ ইগু লাত্তাইয়া ঘর থাকি বার করি দেও না, লাত্তাইয়া দেশ থাকি বার করি দেও না। ইগে ইতাইন অত বড় করের মুসলমান একটা দেশ অইয়া, বাংলাদেশ মুসলমান একটা কান্ট্রি অইয়া, মুসলমান একজন প্রধানমন্ত্রী অইয়া, এর বাদে যেন ইগে শয়তানি করের, ইগে উল্টা পাল্টা মাতের, ইতা কিচ্ছু দেখো না নি, হ্যাঁ? ইলা তো অইন্য দেশো অইলে তো সময় হুল হুল লাগিয়া আরলো নে, কিন্তু তারার দেশো কিচ্ছু নাই। ও হে তার মাতিয়া যার আর সোশ্যাল মিডিয়া ছাড়ের, আর বিন্দাস মানুষরে ভক্ত বানার, ভক্ত বানার, ভক্ত বানার। ই ছাগল গরুরে বান্ধিয়া এগুরে নিয়মে বান্ধিয়া বাড়িত আসলো, বুঝছো নি? তো এগুর হুশ ঠিক আইলো না, কারণ কলিমা কালামর বুলে তার দরকার নাই। মাফ পাইবে যেতুকু যেন, আজরাইলে যেতুকু যেন কবজ করবা যেন দান, এরপরে যাইবে যেন কবরো, মাফ পাইবে। তো ডুল উল না নি, মাফ পাইবে, এতুকু ফাত্তর দিয়া আর দিয়া সাপ দিয়া আর বড় বড় হেমার দি যেতুকু বাইড়াইবা, এতুকু বুঝাইবে দুনিয়াত কিতা করিয়া গেছত, বুঝছত নি? দুনিয়াত কিতা করিয়া গেছত। আরো তার ক্লিপ দেখো, আমি মাতিয়ার এক বাই এক, আপনারা তারা দেখতে থাকো। ও, আমি পাইলেও প্লাস তো গুদি তোর মুখ খান বান্ধিয়া রাখলাম মানে, লাল ছাগল, আউরি জাউরি মানষরে বিভ্রান্ত করতে, ছাগল কিগু। আমার গৌসে দনের গুণগীতি গাইও। ওই, মরার বাদে গৌসর গুণগীতি গাইয়া তুই যাইবে গিয়া, পার অইয়া যাইবে কি না নি? কবর পার অইয়া যাইবে কি না? বেহেস্তো যাইবে কি না রে? গৌসে বাঁচাই দিবা নি? হ্যাঁ? এক কিয়ামতর দিন নবী ছাড়া আর কেউ, নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম ছাড়া কেউ বাঁচাইতা পারতা না। আর তোর গৌসে কিতা বাঁচাইতরা রে? ওই ছাগল, ওই ছাগল, আর ছাগল, আমি পাইলে তোরে নানি ও গুদি বাইড়িলাম নে আমার যদিয়া। প্লাস চিনস তো, মুখ ওগুদি, ওগুদি বাইড়িলাম নে। আর তুমরা যেন প্রশ্রয় দিতরা, যতগুন আছো যেন তার লগে শরিক, সবরে কইয়ার, ওগুরে যেন প্রশ্রয় দিয়া যেন বড় করতরায়, তুমরাও মাফ পাইবায়, একদিন মরার বাদে মাফ পাইবায়। তুমরা গৌসে বাঁচাইবো, হেতু বুঝ পাইবায়, কে বাঁচায়, বুঝছো নি? হেতু তুমরা ওগে বাঁচাইবো, না আল্লায় বাঁচাইবা, দেখবায়, আল্লার ছাগল অকল সারা একখান অই গেছে। আমার মুর্শিদ দনের গুণগীতি গাইও, তরিকার ভাই ও ভাই। হে কর মুর্শিদর গুণগীতি গাইয়া তরিকার ভাই। কুন তরিকার তুই রে? ওই ছাগল, কুন তরিকার? তোর কিগে বাঁচাইলিবো রে বেটা? কবরর আজাব থাকিয়া তোরে কিগে বাঁচাইলিবো? কুন মুরিদর গান গাইলে, তোর মুরিদর জো গাইলে বাঁচাইয়া দিলাইবো তোরে? মাফ পাইছত না তো, আমার খালি গুছা উঠে, তোরে পাইলে নানি, ও গুদিয়া উলা বন্ধ করি রাখলাম নে তোর টুটা। বুঝছত নি? তোরে ইতা প্রশ্রয় দিতরা তো যতগু তোর লগে আছইন, যতগু আছইন। মরার বাদে গৌসে বাঁচাইতো নি তোরে, আর মরার বাদে গৌসর কিতি বিতি ওতা বাঁচাইতা নি, ওতায় বাঁচাইবো নি, বাঁচাইতা নি। এক আল্লাহ ছাড়া বাঁচাইতা পারতা না তোরে কেউ। আর কিয়ামতর দিন নবীয়ে সুপারিশ করবা, এর নবী ছাড়া আর কুনু বেটায় সুপারিশ করতা পারতা না। তোর কিগে বাঁচাইতো? মাফ পাইছত না তো তুই। তুই তো মুসলমান না বেটা, মুসলমানর বুলে ভন্ড, মুসলমানরে তুই বিভ্রান্ত করতরে, মুসলমানর নামে তুই কলঙ্ক। তোরে কিগে প্রশ্রয় দিয়া মুসলমান বানাইছে? তোর নাম কিগে রাখছে মুসলমান? আল্লার গাদ্দা গরু খান থাকি, ছাগল খান থাকি নাজিল অইছত। মরণ কালে ঢুল বেলা বাজাইও। ও হুনো কিতা কর, মরণ কালে বুলে ঢুল বাঁশি বাজাইতে। আরে পাগল, ছাগল, ইগুরে যতটা বারে বাদ লকব আছে, সব দিলে আমি বুঝবো তার গেছে আবার কম অইবো। ইগুরে কুন ছাগলে আরো ফলো করে? ইগুর যেন গ্রুপও আরো কতগু আছইন ফলো হয়, কিন্তু ইগুরে ফলো করইন, ইগে যেন ইসলামর বিরোধিতা মাত মাতে। মতলব বেধর্মী মানষে হুনিয়া কিতা কইতা বুলে কইবা, দেখো তারা মরণ কালে ঢুল বাঁশি বুলে বাজাইতা। কথা বুলে তারা কুরআনো আছে, না খানো আছে। তারা তো কইবা, ইগে যখন কর কইবা আরো কুন জাগাত আছে মনে হয়। ই পাগলরে বান্ধিয়া বাইড়াও না কেনে তুমি তাইন, হ্যাঁ? যতজন ওগুর আশেপাশে আছো। আর এগুন ধরে যেগে ফলো করো, এগুন আরো বড় পাগল, বড় ছাগল অইলা এগুন। যেগে এগুরে ফলো করো। বুঝছো নি? মরণ কালর বুলে ঢুল বাঁশি বাজাইতা বুলে তার লগে, চিন্তা করো। মানষে আল্লাহ আল্লাহ করইন, কুরআন পড়ইন, দোয়া দুরুদ করইন, জিকির করইন, কথা করইন মরার পরে, হে কর মরার পরে বুলে ঢুল বাঁশি বাজাইতা। আল্লার ছাগল খান থাকি এগু আইছে, নাজিল অইছে। ইগু তো ইসলামর নামে কলঙ্ক, ইগু তো ইসলামর নামে কলঙ্ক, ইগুরে মুসলমান কিগে কয়? হ্যাঁ? ইগুরে যতগে ফলো করইন, ওগুন সারা ছাগল গরু তার লগর। ওতার লাগি তো ইগুরে ফলো করইন, অত তার বাদে ইগুরে ভাবো ফলো করতরা। ইলা ইলা লাত্তাইয়া ইগুরে বার করিতে আসলো, লাত্তাইয়া মারিলিতে আসলো ইগুরে। আর একটা দেখিলাও তার। ও তো হে যেলা কইছে, মরণ কালে ঢুল বাঁশি বাজাইও, ও তো মানষে বাজাইতরা। মানষে দেখো, মানুষ একজনরে দফন করতরা, হে ঢুল বাঁশি বাজা। হে যেন কইছিল আগে, মরণ কালে ঢুল বাঁশি বাজাইও। ই ছাগল ইগুরে কিগে যতগে ফলো করতরা, ও যেন মানুষ মইয়ত কবর দিতরা মানষে, আর হে যেন ঢুল বাঁশি বাজার, ইগুন তোরে কিগে ফলো করতরা, ওইগুন তো আরো কিগুন আসলা। হ্যাঁ? ইগিনতে দেখলা না নি বুলে মরণ একজন মানষরে দফন করা অর, ও সময় ইগে যেন ঢুল বাঁশি বাজার। হ্যাঁ? আল্লাহ আল্লাহ করার সময়। যতগে তুমরা ফলো করো ইগুরে, তুমরা ওগুর লগর ছাগল, আমি ডাইরেক্ট কইলাম, তুমরা ওগুর লগর ছাগল, গতিকে হেও ছাগল আর তুমরা ওগুর লগর ছাগল, বুঝছো নি? গতিকে ওগুরে ফলো করো, বুঝছো নি? আর বেশ ভিডিও বেশি লম্বা অই যার, ওখানো আমার শেষ। আপনারা সবাই ভালো থাকো, সুস্থ থাকো, খুদা হাফিজ।